এহন এমিক্কা যাই আঁডের দে, হাট্টার ফাকির মাইয়াফুয়া উগ্গা চাইরটা। এ জাগা গুস্সা গরি হদ্দে নাকি উঅর মিক্কা চাইয়ুম চাই। এহন উঅর মিক্কা চাইয়েরে দেহেদ্দে জ্বলর উঠোন আপন শক্তিতে রবি, অতো মাইয়াফুয়া। হইক্কা যাইবো হঅ যে? চতুর্মুখী শয়তানর ফাঁদ, চতুর্মুখী শয়তানে আক্রমণ গরিবল্লাই। لآتينهم, শয়তানে হইয়ে দে, من بين أيديهم ومن خلفهم وعن أيمانهم وعن شمائلهم। ও আল্লাহ, আঁই এই বনি আদমরে সামনর দিক থেকে, পিছন দিক থেকে, ডান দিক, বাম দিক, সব দিক থেকে আক্রমণ করব। এন যেত্তে হইয়ে, আল্লাহ হদ্দে ঠিক আছে, আঁই বনি আদমরে নির্দেশ দিদ্দে, তুঁই এমিক্কা যাইয়েরে আঁডো, এমিক্কা ইবা অইলদে নিরাপদ দিক, দৃষ্টিরে নিম্নগামী গরন। বন্দায় চেষ্টা গইল্লে ফারিবো, চেষ্টা গইল্লে, এই গুনাত্তুন বাঁচিবল্লাই চেষ্টা গইল্লে ফারিবো না ন ফারিবো? চোখরে যদি বন্দায় হেফাজত গরি দে, গুনাত্তুন বাঁচাইয়ে দে, আল্লায় এমন এক্কান নিয়ামত দিবো দে, হয়তো মৃত্যুর বিছানার মধ্যে অটোমেটিক কলমা নসিব অই যাইবো। এই, হনিকে নিজর দৃষ্টিরে যদি হেফাজত গরি চইল্লে দে, ইয়ানর বিনিময়ে আল্লাহ বলে এন এক্কান নিয়ামত দিবো দে, যেই নিয়ামত্তান অইবো দে, মৃত্যুর বিছানাত কেউত্তু কলমা শিখাই দিয়া ফইত্তো নয়, চোখরে যিবা হেফাজত গরি চইল্লে বন্দা ইবা মৃত্যুর বিছানাত আঁসি আঁসি কলমা ফরি যাইত ফারিবো। ইন বেগ্গিন গুনাত্তুন বাঁচনর ফুরস্কার। আল্লাহ আঁরা বেগ্গুনরে গুনাত্তুন বাঁচিবল্লাই তৌফিক দান গরুক। ও আমিন হন না। বিশেষ গরি যুব সমাজর এই মোবাইলর মাধ্যমে, ইন্টারনেটর মাধ্যমে, বিভিন্ন প্রকারর গেমসর মাধ্যমে, জুয়া ইত্যাদি ইনর মধ্যে জড়িত অইয়েরে নিজরে অপরাধী ন বানাইয়ন, নিজরে গুনাগার হিসাবে সাব্যস্ত ন গরিয়েরে বেগ্গুন গুনামুক্ত হায়াত হাডাইবল্লা চেষ্টা গরো গই। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন। ও আইস্যে না হুজুর? আইস্যে তো ভালো। আইস্যে, ও হযরত আইগিয়ে, আজিয়ার প্রধান বক্তা, অনরা বেগ্গুন বইয়ন, যাল্লা এতক্ষণ অপেক্ষা গইত্তে লাইগ্যন। ইনশাআল্লাহ হযরতর গুরুত্বপূর্ণ বয়ান অইবো, ইয়ার ফরে ইনশাআল্লাহ মোনাজাত অইবো। এই অল্প টাইমর মধ্যে যা আলোচনা গইল্লাম, আল্লাহ আঁরা বেগ্গুনরে সহি হতা আমল গরিবল্লা তৌফিক দান গরুক, বেগ্গুনে হন আমিন। ও আমিন হন, ইক্কে যন। আইয়্যে তো, ইক্কে যন। আল্লাহ গুনামুক্ত হায়াত হাডাইবল্লা বেগ্গুনরে তৌফিক দান গরুক। ইয়ানল্লাই করণীয় কি? গুনাত্তুন বাঁচিবার উপায় কি? মানে গুনামুক্ত হায়াত হাডাইবা, হই যাইলে অইবো নে? পুলিশে ন ফারিবো। ইয়াল্লা পুলিশে সামনে দেহে, ফিছে ন দেহে। দিনত দেহে, রাইতত ন দেহে। তুঁই যদি এরে মাইজপাড়ার ভিতরে অইলে, পুলিশ যদি কেঁউচি অইলে, তুঁই এডে কি গরর পুলিশে ন জানে। তইলে সব দিক থেকে দুর্বল ইবা, আরেক দুর্বলর খবর ন জানে। জানে দে হনে? আল্লাহ। এ আল্লাহ দেহের হতান এক্কা গরি দিলর মধ্যে স্মরণ গইল্লে গুনাত্তুন বাঁচন ইজি। আর যদি এরে পুলিশে দেইবো নে, নেতায় দেইবো নে, মা বাফে দেইবো নে, উস্তাদে দেইবো নে, ইতারার ডরে যিন ছাড়ে মানুষ, ইন চিরস্থায়ী নয়। ইন যেতন থাহে এতন ডর লাগে, তে গেলে যাগি। ন? কিন্তু বন্দা যিবা আল্লাহরে ডরাইয়েরে গুনা ছাড়ে, ইবা চিরস্থায়ী অয়। ইবা কি অয়? চিরস্থায়ী অয়। ইবার মধ্যে আর হনো প্রকারর গুজ্জলাই ন থাকে, যেনে কি রমজানর রোজা। এনে ইফতারর 1 মিনিট আগে দিয়ে খেজুর ইবা আতত লই চাই দেইক্যে দে, এতিম ফোয়ান না। কিরে ওডা হাসে না, গালত দেছে না? না, না, আল্লাহ মারিবো। তুই আল্লাহ দেইক্যস না? ন দেই। আঁই ন দেইলে কি আঁরে দেহের তো। ইয়ানরে হয় দে তাকওয়া। আঁই ন দেইলে কি আঁরে দেহের তো, ইয়ানরে হয় দে কি? তাকওয়া। হয়তো গুনাত্তুন বাঁচিবার 1 নম্বর, ইন কি হয় দে ওষুধর মধ্যে অ্যান্টিবায়োটিক। 1 নম্বর অ্যান্টিবায়োটিক ওষুধ অইয়্যে দে, গুনাত্তুন বাঁচিবল্লা ইবা অইয়্যে দে তাকওয়া। ইবা অইয়্যে দে কি? তাকওয়া মানে আঁই ন দেইলে ন দেহির দে না, আঁরে তো চাই দেইক্যে, আঁরে তো দেহের, আঁরে তো দেহের, ইবারে হয় দে তাকওয়া। এতল্লা বর্তমান বিশ্বর সর্বশ্রেষ্ঠ মুজাদ্দিদ, সর্বশ্রেষ্ঠ আলেম আল্লামা জাস্টিস মুফতি তকি ওসমানী দামাত বারাকাতুহুমুল আলিয়া, হেই এক জাগাত তাকওয়ার ব্যাখ্যা গইত্তে যাইয়েরে হদ্দে, আমেরিকার এক্কান বড় মার্কেটর মধ্যে হনো প্রকারর সদর নাই, সমস্ত দোয়ান বেগ্গিন খোলা, বেগ্গুনরে সিসি ক্যামেরা নিয়ন্ত্রণ গরে, শুধুমাত্র মাঝে মাঝে লেই দিয়ে কি, "तुम्हारी निगरानी हो रही है, তোমাকে সার্বক্ষণিক সিসিটিভি ক্যামেরা দ্বারা পর্যবেক্ষণ করা হচ্ছে, তোমার গতিবিধি পর্যবেক্ষণ করা হচ্ছে।" এই সিসি ক্যামেরাত উডি যার গই, হদ্দে। হদ্দে সিসি ক্যামেরাত উডি যার গই ডর ইয়ানে যেন দোয়ান ইয়ানর মাল চুরি নঅর, আল্লাহ আঁরে দেহের ডর ইয়ানে গুনা নঅর, उसी का नाम तक़वा है। ইয়ানরে হয় দে কি? ইয়া বুঝা যাইচ্ছে না? এই আঁরে আল্লাহ দেহের, আঁর নিগরানি অর, দুনিয়ার সিসি ক্যামেরায় যেন দেহের, ইয়াত্তুন আরো কোটি গুণ হাবিল অইয়্যে দে আল্লাহর ক্যামেরা ইবা। দুনিয়ার সিসি ক্যামেরা যিক্কা লাগায় ইক্কা দেহে দে, ফিছদ্দি গেলে আর ন দেহে। তাহলে ফিছদ্দি মুরাইয়েরে বাঁ ফেলে দে না? হ্যাঁ? কিসেদি মুরাইয়ে বা আগে না? হ্যাঁ রে। দুনিয়ার ক্যামেরা ইবা সামনে দেহেদ্দে, যিক্কে মুখ দিয়ে ইক্কে, ইক্কে ন দেহে। আর আল্লাহ প্রদত্ত যিবা তাকওয়া, আল্লাহর ভয় যিবা আছে ইবা সামনে ফিছাইল্লা হনো দিক নাই। বন্দা যেডে যাইবো যক, যে অবস্থাত থাইবো তক, সার্বক্ষণিকভাবে এই বন্দা ইবারে সব সময় নেগেরানি পর্যবেক্ষণ গরেদ্দে একমাত্র আল্লাহ। এতল্লা সিসি ক্যামেরাত্তুনও বেশি আল্লাহরে ডরা ন ফরিবো? এ তাকওয়ার মানি ইয়ান। ইয়ান যদি বন্দাত্তু আই যাগই দে, তইলে গুনাত্তুন বাঁচন না বেশি সহজ। গুনাত্তুন যদি বন্দা বাঁচি গিয়ে দে, মওতর হতা হইলে আর ডর নাই। ইয়া তো মওত হইলে বেগ্গুনে ডরায়। মুফিদুত তালিবিনত আছে দে না? মানুষ উগ্গা ফাআরত্তুন লাহরি ফুজালে ইয়ে তো বেশি ভারি অই গিয়ে। হাঁদত গরি আনের দে। আইনতে আইনতে হদ্দুর আনি, হদ্দে এদিন জ্বালাত্তু বারা মরি যন গই ভালা অইতো। ইন আর শোয়া ন যা। এদুন ফোয়া হয়। উগ্গা মাস্টার, উগ্গা ডাক্তার, উগ্গা ব্যারিস্টার, হ্যাঁ? আঁরার বোয়ালি সাব হইতো যত টর তত ডর। হ্যাঁ, যত টর, ন মাতদ্দে দেখন, যত টর, তত ডর। এতুক্কুন ফোয়া বানাইলাম, এতুক্কুন ফোয়া লালন পালন গইল্লাম, উগ্গা ফোয়া হদ্দে আঁরে ন সার, ফাআরত্তু লাহরি হাডিয়েরে আঁত্তু ভাত হা ফরের। এ হইয়ে, মওত তো নাই তো হইতো। এ হই গুস্সা গরি লাহরি ফুজাই মাইর্যে মালা। এদ্দুরত বলে আজরাইল আই গিয়ে। হদ্দে আঁরে ডাইক্কো নাকি? আর তুঁই হন? হদ্দে আঁই আজরাইল, মওত। হদ্দে ডাইক্কি দে, হদ্দে কিয়ল্লা? বুঝা উক্কা তুলি দে। موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے، کون ہوگا یار تیرا گور جانے کے لیے۔ ইতে মওত ডাহিয়েরে আই যাইতে গিয়ে কি হদ্দে? ইবা এক্কা আবার তুলি দে। সহজে হনিক্কা মইত্তো ন চায়। কিন্তু যারা বলে গুনাত্তুন বাঁচিয়েরে চলে, ইতারা মৃত্যু হাঁছা আইলে আঁসে। সুবহানাল্লাহ ন হইবে? মওত যত হাঁছা আইয়ে তত আঁসে দে। হন ব্যক্তি? যেই ব্যক্তি নিজর জীবনানরে হায়াতান তৈয়িবা বানাইয়ে, হায়াতান তৈয়িবা মানে গুনামুক্ত জীবন গঠন গরিত ফারিয়ে, গুনাত্তুন বাঁচিয়েরে যিবা চলিত ফারিয়ে, মৃত্যু যত হাঁছা আইবো, তত ইবার চেহারা সুন্দর অই যাইবো, আঁসানি বাড়ি যাইবো। সুবহানাল্লাহ। এইল্লা এক্কান মৃত্যু বেগ্গুনে ন চায়। ইবারে হদ্দে ইমানি মৃত্যু। হন্না? যেই মৃত্যুর সময় মুচকি হাসি দিয়েরে দুনিয়াত্তুন যায়। সুবহানাল্লাহ। এতল্লা ডক্টর ইকবাল মরহুম এন্তেকালর 15 মিনিট আগেদি, ডক্টর ইকবালে এন্তেকালর 15 মিনিট আগেদি মানুষ অলরে শেষবারর মতো এক্কান হতা হই যার, نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرگ آید تبسم بر لب اوست. ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, মৃত্যুকালে মৃদু হেসে মৃত্যুকে যে বরণ করে। ডক্টর ইকবাল মরহুম হদ্দে, হয়তো মানুষ ইমানদার, ইয়ানর এক্কান অনেক আলামত আছে, চিহ্ন আছে। এত্তে এক্কান চিহ্ন অইয়ে দে, মানুষ ইবা এন্তেকালর সতি মুচকি হাসি বাইর অইবো মুখেদি। এইল্লা মুচকি হাসিওয়ালা মওত, ইমানওয়ালা মওত, মৃত্যু আইলে আর ডর ন লাগে দে, এইল্লা এক্কান মওত ন চায় দে হনো মানুষ আছে না দুনিয়াত? ন মাতর। আছে না? বেগ্গুনে চায় দে, অনে চাইয়্যন না? এব্বে শেষ অবস্থাত আইয়েরে হুজুর তারার হাঁছে দোয়া চায় দে। হুজুর, আর কিছু ন লাগে, আল্লাহ আঁরে বেগ্গিন দিয়ে, শুধু এহন এক্কান ইমান সালামতে মওত্তান অইবো নি, এক্কা দোয়া গইজ্জো। হয় না ন? হ্যাঁ? এই ইয়ান, ইয়ান। ইমানি মৃত্যু, ইমান সালামতে মৃত্যু অন, ইয়ান যদি কামনা গইল্লে, গুনা ছাড়ি দে। কি ছাড়ি দে? গুনা ছাড়ি দে। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم.